నాకు టు మేక్ బీ అ పార్ట్ ఆఫ్ దిస్ బ్యూటిఫుల్ ఫిల్మ్. ఈ చిలకకి మాత్రం పేరు లేదన్నారు, దానికి మీరు పేరు పెట్టేసి వెళ్ళాలి వెళ్ళేటప్పుడు. అవునా? నామకరణం చిలిపి. చిలిపి పెట్టేశాం, చిలక పేరు చిలిపి. గుణశేఖర్ సార్ వెంటనే రిజెక్ట్ చేసేస్తారు. నేనేమో అందంగా స్వప్నిక, నీత్రిక, చిలిపి. అందుకే నేను డైరెక్టర్ అవ్వలేదు. లేదు, ఇప్పుడు ఇది బయట తిరిగే చిలక కాబట్టి ఈ వరల్డ్ లో ఉంటుంది చిలిపి. చిలిపి అప్పటి రోజుల్లో అయితే అలాగే పేర్లు పెట్టేవాళ్ళు, ఇప్పుడు మాత్రం చిలిపి, పెంకి, ఇలాగే డాలీ. ఇట్ వాజ్ హార్డ్ ఆర్ ఈజీ టు డూ ద రోల్? మీకేమే అనిపిస్తుంది? ఈజీ అనిపిస్తుంది. అవునా? నేను చేయలేదుగా. లేదు, మీరు ఈజీగా చేసేస్తారు అనుకుంటున్నాను. కన్నం తీసుకోరుగా. లేదు, మీకు డేట్స్ లేదు, మీరు చాలా బిజీగా ఉన్నారు. ప్రతి ఛానల్ అలా ఇఫ్ ఐ చేంజ్ ద ఛానల్ మీరే కనిపిస్తారు.